배려와 양보. 시 전병일, 낭송 박순애. 숲의 나뭇가지들은 욕심을 부리지 않고 자기만의 공간을 가지고 숲을 만들어 간다. 서로의 얼굴을 맞대면 더는 욕심도 안 부리고 배려와 양보로 빈 영역으로 나아간다. 혹시라도 자기 영역을 침범하면 그 자리도 주고 목숨까지도 내준다. 부자와 가난한 자, 힘 있는 자와 힘이 없는 자, 배운 자와 배우지 못한 자, 모두가 행복할 권리가 있다. 숲에서 보여주는 배려와 양보는 우리가 모두가 배워야 할 미덕이다.